야, 야, 고유린. 야, 어디 가. 왜, 왜 저래. 눈빛만으로 알 수가 있지. 신절미가. 백이지. 모든 것이 명쾌해진다. 나는 널 질투한 게 아니었다. 너에게 자격이 안 될 것 같아서 화가 났던 거다. 내가 다가갈게 천천히 아주 천천히. 희도야. 인절미. 아니. 백이진. 수많은 밤을 위로했던 우리의 이야기들. 그게 너라면 나는 자격이 충분하다. 나. 널 가져야겠어. 나. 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 나.